29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓު ދުރާ ގާތުން ބައްލަވަމުންދާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ހުކުރު ދުވަހެއްގަ ތިބޭފުޅުންނާއެކީ ބައްދަލުކޮށްލަނީ އެކި އެކި މައުޟޫޢުތަކާ ވާހަކަ ދައްކާ އަލިއަޅުވާލުމަށް. އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެންނާއެކީ ސްޓޫޑިއޯ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުގަނޑުމެންގެ އަޚް އަޖްވަދު. ޝޭޚް، ކިހިނެއްތޯ އަޖްވަދު؟ އަލްޙަމްދުލިއްލާހް. އަހަރުމެން ރަނގަޅު. ކިހިނެއްތޯ ޝިފާ؟ އަލްޙަމްދުލިއްލާހް. ދެން ރަނގަޅު. ދެން ރަނގަޅޭތާ ބުނަން ވާނެ. އެހެންނު މުސްލިމުގެ ހައިސިއްޔަތުން ކޮންމެ ހާލަތެއްގަ ހުއްޓަސް ވެސް. ޝޭޚް، މިހާރު ފެށުމުގެ ކުރިން، އަޅުގަނޑު މައުޟޫޢަށް ވަނުމުގެ ކުރިން އަބަދުވެސް ހުކުރު ދުވަހާ ބެހޭގޮތުން ކޮންމެސް ވާހަކައެއް ދައްކާނަން. ކޮބާތޯ އެއްވެސް ކަހަލަ ޓިޕެއް އޮބެއްތޯ؟ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި އިސްލާމީ އުއްމަތުގެ ވަރަށް ޚާއްޞަ ދުވަހެއް ހުކުރު ދުވަހަކީ. އަޅުގަނޑު އެ ގުޅުވާލަން ބޭނުންވަނީ މިހާރު އިންޓަރނޭޝަނަލީ މި ހިނގާ ބައެއް ކަންކަމަށް. އިނގޭތޯ ބަލަމާ ހިނގާ އެބަ އާދޭ އާތް ޑޭ ފާހަގަކުރޭ. މިސާލަކަށް ކްލައިމެޓް ޑޭ ފާހަގަކުރޭ. އަތްދޮންނަ ދުވަސް ފާހަގަކުރޭ. ވޯލްޑް ހެލްތް ޑޭ، މިހެން ގޮސް ސިއްހަތާ ބެހޭ ދުވަސް. މިކަހަލަ އެތައް ކަމެއް ފާހަގަކުރަމުން ދާއިރުގަ ވަރަށް ބޮޑަށް ސިއްހަތަށް ދުނިޔޭގަ ބާރުއަޅާ އެބަ ސިއްހަތު ސަލާމަތް ކުރުމަށް އިނގޭތޯ އަމިއްލަ ސާފުތާހިރުކަމަށް. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ފުރިހަމަ ކަމަކީ، ހުކުރު ދުވަހަށް ހިނައިގަތުމުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ ދައްކަން އިނގޭތޯ. ހުކުރު ދުވަހު ހިނައިގަތުމަކީ އެއީ ހަމަ ގަދަވެގެންވާ ސުންނަތެއް. ހުކުރަށް ދިއުމަށްޓަކާ ހިނައިގަތުން. ބައެއް ޙަދީޘްފުޅުތަކުގަ ހުރީ ވާޖިބެއްކަމަށް ވިސްނޭ ހިސާބު އިނގޭތޯ. އެކަމަކު އެނޫން ޙަދީޘްފުޅުތަކުގަ އެބައޮތް ހިނައިގަތުން ހެޔޮވެގެންވޭ، ވުޟޫ ކުރިޔަސް ފުދޭނެ. އެނޫން ނަމަ ހިނައިގަތުން ވާޖިބު ވާނެ. އެކަމަކު އަޅުގަނޑު މި ހުކުރު ދުވަހަށް ހިނައިގަތުމުގެ ނުކުތާއެއް ނޫން މި އަލިއަޅުވާލަނީ. އިނގޭތޯ އޭތި މި ގުޅުވާލަނީ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ވަށައިގެން މިއޮތް ހުރިހާ ގައުމުތައް، މިސާލަކަށް ސައުތް އޭޝިއާގަ އިންޑިއާ ވިޔަސް، ލަންކާ ވިޔަސް، ބޫޓާން ވިޔަސް، ދެން އެހެން ތަންކޮޅެއް ކޮޅަށް ޖެހިލާއިރު ޗައިނާ، ވިއެޓްނާމް، މިހެން ގޮސް ހުސް ބުޑިސްޓް ގައުމުތައް މިއޮތީ. މި މީސްމީހުންގެ އަޅުކަމެއްގެ ގޮތުގަ ނަޖިސްކޮށް ނުތާހިރުކޮށް ތިބުން އެބައޮވޭ. އެ ފެންނަ މަންޒަރެއް ދޯ. މަންޒަރަކީ ނަޖިސް ތަންތަނަށް އެމީހުން އަނެއް މި މިސާލަކަށް ފެންވަރަން އެރޭ މިކަހަލަ ކަންތައް އެބަ ކުރޭ. ގަނގާ ކޯރު ކަހަލަ ތަންތަން. ބަލަމާ ހިނގާ މި އަނެއް އަޅުގަނޑު މީގެ ދުވަސްކޮޅެއް ކުރިން ބަލާލިން މި ހިންދޫ ދީނުގެ އެންމެ މަތީ ދަރަޖައިގެ އަޅުވެތިކަން، އަޅުކަން ކުރާ މިއޮތް އަގޯރިންގެ ވާހަކަ. އެމީހުން އަގޯރިއެއްގެ ދަރަޖައަށް މި ދަނީ ނުތާހިރުކަންމަތީ. ފެން ނުވަރަ ގައިން ތާހިރު ނުވެ، އުނިއޮރޮޔަށް ނިވާނުކޮށް 10 ވަރަކަށް އަހަރު އުޅެގެން. لا إله إلا الله. ހަޑި މުޑުދާރުކަމުގަ. ދެން އެ ވާހަކަ ނުދެއްކޭ. މި ބަޔަކަށް މި އުޅެނީކީ އެހެން މީހުންނަށް ފުރައްސާރަ ކުރުމަށް އިސްލާމް ދީނަށް ބާރެއް ނާޅަ. އިނގޭތޯ އެކަމަކު ބަލަމާ ހިނގާށޭ، ދީނޭ ކިޔާ ދުނިޔޭގަ މީސްމީހުން މި އުޅޭ އުޅުމަކީ މަގުފުރެދުމެއްކަން އެނގޭނެ. އިސްލާމް ދީނުގެ ރީތިކަން މީގެ ދަނީ. ހުކުރު ދޯ ކޮންމެ މަދުވެގެން ހަފްތާއަކު އެއްފަހަރު މުސްލިމުން ފެންވަރަން ޖެހޭނެ. މިހާރު ބައެއް ގައުމުތަކުގަ ދެން ފިނިވެގެން، ފިނި މޫސުން އައިމަ އެބައުޅޭ ހަމަ ޝޭޚް ތި ފާހަގަކުރޭ ހަމަ ހަފްތާ ވަންދެން ހަމަ ފެން ވަރަން ނުވެސް ޖެހެނީ. ދެން އެހާ ހޫނެއްވެސް ނުވޭ، ދަލެއްވެސް ނުހިއްލާ ހަމަ. ވަރަށް ގިނަ އަޅުގަނޑުމެން ހަމަ އިވޭ ވާހަކަތަކެއް މި ބައެއް ޔޫރަޕް ގައުމުތަކުގަ ފެންވަރާ މީހުން ވަރަށް މަދުވާނެ. ދެން މީހުންގެ މި ބައެއް ފަހަރު އެބަ ގެނޭ ދެން ސައިންޓިފިކަލީ ކަމަށް ޕްރޫފް ވެސް މި ދެން އަބަދު ފެންވެރުން އެހާ ހެލްދީ ކަމެއް ވެސް ނޫން. އެކަމަކު އިސްލާމް ދީނުގެ ތިބުނާހެން ޝޭޚް ތި ވަރަށް މި އެހެންކާ ޕަރސްޕެކްޓިވްއަކުން ތި ވާހަކަ ތި ނެގޭ. އަޅުގަނޑުމެންގެ ހަމަ ސިކުނޑިއަށް ނުވެސް އާދޭ އާއްމުކޮށް ނުވިސްނޭ ކަހަލަ ގޮތަކަށް. އެއީ މިސާލަކަށް ގައިން ތާހިރު ވުމުގެ ހަމައެކަނި އެ ޕޮއިންޓަށް ވިސްނާލިޔަސް ހަފްތާއަކު އެއްދުވަސް މަދުވެގެން ވެސް އެބަ މުސްލިމުން މިހާވަރަށް ސާފު ތާހިރުވުމަށް، ގައިން ތާހިރުވުމަށް މިއޮތީ އަޅުގަނޑުމެންގެ ދީނުން ބަޔާންވެ އިނގޭށޭ. ދެން ކޮބާތޯ މިއަށްވުރެ ބިއުޓިފުލް ދެއްތޯ ރީތި ދީނެއް؟ ބަލަމާ ހިނގާ ދުނިޔޭގަ އެބައޮވޭ އަތްދޮވުމުގެ ދުވަހެއް. މި އަޅުގަނޑު ސަމާސާއަކަށް ނުވަތަ ބަޔަކަށް އެކަލަ ފުރައްސާރަ ކުރުމަކަށް ނޫން އިނގޭތޯ. ހަމަ ކަލަންޑަރު ކުރެވިގެން އިންޓަނޭޝަނަލް އަތްދޮވުމުގެ ދުވަސް އެބަ. އަޅުގަނޑުމެން މުސްލިމުން ތެރެއިން ފަރުޟު ފަސް ނަމާދު ކުރާ މީހަކަށް އަތްދޮވުމުގެ ދުވަހޭ ބުނީމަ އޭނަ ހިނިކަންނޭނގެ އަންނަނީ. ޖޯކަކަށް ވާނެ. ފަރުޟު އަޅުކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ފަރުޟު ނަމާދަށް ކުރާ ވުޟޫއަކީ ފަރުޟު އަޅުކަމުގެ ޙުކުމް އަންނާނެ ވުޟޫ. ފަރުޟު އަޅުކަމެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެން ވުޟޫ އެބަ ކުރަމޭ ދުވާލަކު އެތައް ފަހަރު. ޝޭޚް ހަތީމް ބުނެ ހަނދާން މި އަޅުގަނޑު އަޑުއެހި ވާހަކައެއް މި. މި ކޮންމެސް ޔޫރަޕް ގައުމެއްގެ ހިނގި ހާދިސާއެއް ކަންނޭނގެ މި މުސްލިމަކު މި ޓޮއިލެޓަށް މި ވަންނަނީ. ދެން އެތާގެ މި ކިޔާ ރެސްޓްރޫމަށް ވަދެ އޭނަ މި ވުޟޫ ކުރަން ވެގެން އަތް ދޮންނަ، މޫނު ދޮންނަ ތަށިން އޭނަ ފައި ދޮންނަ ތަން ފެނުނީމަ ހަމަ މި ކާފަރު މީހަކު ހަމަ ވަރަށް ރުޅިއައިސްގެން އޭނަ ދިމާ އެއްޗެހި ދެން ކައިމެ އެއްވެސް އުޅުމެއް ހުންނަ ބައެއް ނޫނޭ ދޯ ކިޔާފަ އެއްޗެހި ކިޔަން ފެށީމަ ބުނި. ހަމަ ގައިމުވެސް ކަލޭމެންނަށްވުރެ ތިމަންނަމެންގެ އަތްފައި މޫނު މާ ޠާހިރު ވާނެ. ތިމަންނަމެން ދުވާލަކު ފަސް ފަހަރު މިކަން ކުރާ ބައެކޭ. ވަރަށް ކޮލިޓީ ޖަވާބެއް މި ހުންނަނީ. އަހަރުމެންނަށް މިސާލަކަށް ޕަރސްޕެކްޓިވް އިނގޭ ނަމަ، އިސްލާމް ދީނުގެ މި ހުންނަ ބިއުޓީ އިނގޭ ނަމަ، މި ކާފަރުންނަށް މިކަހަލަ ރައްދުވެސް ދެވޭނެ. ދެން ކޮންމެ ޑިބޭޓު ކުރުމެއް ނޫނޭ، އެކަމަކު ރީތި ގޮތުގަ ބަޔާން ކުރެވޭނެ ހާލަތުވެސް އެބަ އާދޭ. އަނެއް ޝިފާ، އިސްލާމީ ތާރީޚަށް ބަލާއިރުގަ ޣައިރު މުސްލިމުން މި ދީނަށް އައުމުގެ ސަބަބެއްކަމުގަ ބޮޑަށް ވެފަވަނީކީ އިސްލާމީ އިސްތިޢުމާރެއް ނޫނޭ. ގައުމުތައް ކޮންކާކޮށް އެތަންތަނަށް އެރުމެއް ނޫން. މުސްލިމުން އެމީހުންނާ ކޮށްފަވާ މުޢާމަލާތަށް، މުސްލިމުންގެ އަޚްލާގަށް އިނގޭތޯ، މުސްލިމުންގެ ކިބާގަ މި ދީނުގެ ސަބަބުން އިތުރު ތަނަކުން އައިސް. އަޅުގަނޑުމެން ތެރޭ މި ފުރައްސާރަސް މި ބުނަނީތާ އަރަބި ކަރާގެ މި ސަހަރާ ތެރޭގެ ވާހަކަ. ސަހަރާ ތެރޭ ބުނީމަ އަޅުގަނޑުމެން ތަޞައްވަރު ނުކުރަން ފެން ހޯދުމަކީ ދަތިކަމެއް އެއީ. އަދި ރަސޫލް ޒަމާނުގަ. އެ ޒަމާނުގަ ފެން ދަތި، ފެން ނުލިބޭ ޒަމާނުގަ ހުކުރު ދުވަހު ހިނައިގަތުން ބާރު އަޅުވާފަ އޮތީ. ދެން ވިސްނާލާ، ސާފުތާހިރުކަމަށް މިދިން ބާރު އަޅާ މިންވަރު. އެހެންވީމަ އަސްލު އަހަރެމެން ވާހަކަ، އަހަރެމެން މުސްލިމު އެބަ ޖެހޭ ވަރަށް އެގްޒެމްޕްލަރީ މާގެ މީ. އަހަރެމެންނަކީ ނަމޫނާޔަކަށް ވާން އަހަރެމެން ދީން އިނގިގެން. އެހެން ނޫންތޯ އެ މީހުންނަށް ވެސް އަހަރެމެންގެ މި ހުރި ރީތިކަން ފެންނާނެ އަސްލު. އެހެން. ޝޭޚް، އަދި މި މިހާރު ސާފުތާހިރުކަމުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހިތަށް އެރި. ދެންމެ މި ޝޭޚް ފާހަގަކޮށްފި ބައެއް ބުޑިސްޓުންގެ ވާހަކަ. އެމީހުން ވަކި ލެވަލްއަކަށް މި ދަނީ މުޑުދާރުކަމުގެ. ދެން ދެންމެ ބުނި 10 އަހަރެއް. ދެން އަޅު މި ވަކި މުއްދަތެއް ބުނަން އުޅެނީ ހިތަށް އެރި ގާތްގަނޑަކަށް ދެން ދެތިން ހަފްތާއޭ. އެކަމަކު 10 އަހަރު މީހަކު އިންސާނަކު ގާތް ތާހިރު ނުވެ ހުރުމީމަ ހާދަ އެހެން ކަހަލަ ދަރަޖައަކަށޭ ދަނީ. ދެން ވާހަކަ ޝައިޠާނާއަށް ދެން އޭނަގެ މުޅި ލަގަން އެއްކޮށް ދޫކޮށްލީ އޭގެ މާނައިގައި. އަޅުގަނޑުމެން އަޑުއަހަން ޝޭޚް ހަމަ ސިހުރުވެރިންގެ ކަންތައް. ހަމަ ސިހުރުވެރިންނޭ ބުނީމަ ހަމަ އާއްމުކޮށް ވަރަށް ގާތްތާހިރު ވުމާ މި ވަރަށް ދުރުކޮށް އުޅޭ ބައެއް ކަމަށް ވަނީ. ޝޭޚް އެއީ ކިހިނެއް އަސްލުގަ؟ އަސްލު އެއާ ވެސް ރިލޭޝަންއެއް އޮވޭތޯ މި؟ އާދެ، އެ ވާގޮތަކީ ސިހުރަކީ ވެސް ޝިރުކުގެ ބައެއް އިނގޭތޯ. ޝައިޠާނާ ބޭނުން ވަނީ އިންސާނާ މަގު ފުރައްދަން. ސިހުރަކީ ޝައިޠާނާ ކޮށްދޭ ކަންތައްތަކެއް އޭނަ ރުއްސީމަ އިނގޭތޯ. އެހެންވެ ޝައިޠާނާ ނުވަތަ ޖިންނީންގެ ތެރެއިން ބަޔަކު ރުހޭ ގޮތް އަންނަހާ ގޮތަކަށް އުޅުމަށްޓަކާ ﷲ ނުރުއްސަވާހާ ކަންތައްތައް ކުރަންޖެހޭ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ޖުނުބު ހިނައިގަތުމުން ހިނައިނުގަނެ ހުރުން. އޭގެ ތެރޭގަ މި ހިމެނެނީ ހަމަ ގޮނޑު ތަންތާގަ އުޅުން. މި ހަމަ ސިހުރު ހެދުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް. މީހުންނަށް ހީވާނީ ގަބުރުސްތާނު ބިރުވެރިއޭ. ނުވަތަ މި މަހާނަ މި، އެކަމް އެއަށްވުރެ ހަމަ ގޮނޑުކޮށް ކުނިތަކު ތެރޭގަ އުޅުން އެބަހުރި އިނގޭތޯ. ހަމަ މި ސައޫދީ އަރަބިއާގަ މި ސިހުރުވެރިން ނައްތާލުމާ ހިފުމާ އަދި އެމީހުން ކަންކަން އާއްމު ރައްޔިތުންނަށް ހޭލުންތެރިކޮށްލުމުގެ ގޮތުން ބަޔާން ކޮށްދީފަ އެބަހުރި ހަމަ އެކަހަލަ ވާހަކަތައް. ބައެއް ސިހުރުވެރިންގެ އަލާމާތްތައް ފެނިގެން މީހުން ޝަކުވާކޮށްގެން ދާއިރުގަ ގޮނޑު ފަޅު ގެއެއްގަ. އަޅުގަނޑު ތި ވާހަކަ އަޑުއެހިން. އެ މީހާ ނިދާފަ އޮންނަ ކަމަށް ވަނީ މި ގޭ އޭނަގެ އެނދުމަތީގަ ފުރެންދެން ހަމަ ހުސް އެކެ ޖަނަވާރުގެ މި ނަޖިހާ ގޮހޮރާ އެއްޗި އެއްކޮށްގެން އޭގެ ތެރޭގަ ނިދަން އޭނަ މާނަ މުޅަ ތަކެތީގެ ތެރޭގަ. އަނެއްކާ އޭނަ ބުނެފައި ގޮތުން ވެއްޖެ އަޅުގަނޑު މި އެޕިސޯޑް ބެލިއިރުގަ އޭނައަށް އުނދަގޫވޭ އެނޫން ހާލަތެއްގަ އުޅެން ވެސް. ދެން އެވަރަށް އޭނަ ޝައިޠާނާޔަށް އޭނަގެ ހުރިހާ ކަމެއް ދޫކޮށްލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުން ހަމަ އެއްކޮށް ދުރުވެގެން ހުރި މީހެއްކަން އޭގެން ބަޔާންވެގެން ދޭ ހަމަ. ތި ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ސިހުރު އުނދަގޫތަކާ އެއްޗެހި ގިނަވެގެން ދާއިރުގަ ބައެއް މީހުން އަދިވެސް މަސްވެރިކަމުގެ ފަންޑިތައޭ ކިޔާނެ. ސިހުރު ހަދަން އެބަދޭ. ބައެއް މީހުން ވާދަވެރިކަމުގެ، ކުޅިވަރުތަކުގެ ވާދަވެރިކަމުގެ ބޭނުންކުރޭ. ބައެއް މީހުން ވިޔަފާރި ރަނގަޅު ކުރަން ފަންޑިތަ އެބަދޭ. އެކަން ކޮށްދޭން އަންނަ މީހާ ހާލަތު ބަލަމާ ހިނގާ ރާއްޖޭގަވެސް. ގިނަ ފަހަރަށް އޭނަގެ އާއިލާ ރޫޅިފަ ނުވަތަ ނިކަމެތިކޮށް އެކަނިކޮށް އުޅޭ މީހެއް. އޭނަގެ ވިޔަފާރިއެއް ވެސް ނޯންނާނެ. އެހެން މީހުންނަކަށް ވިޔަފާރި ރަނގަޅު ކޮށްދޭން، މަސްވެރިކަން ރަނގަޅު ކޮށްދޭން. އޭނައަކަށް މާނައަކީ އެއްވެސް ކަމެއް ކުރެވިފައެއް ނެތޭ ތި އެ ބުނާ މި ސިހުރުގެ ނޫނީ ފަންޑިތަޔާ ކަންތައްތައް ކޮށްގެން ރަނގަޅު ކުރެވިފައެއް ނެތޭ ދޯ. އެކަމަ އެހެން މީހުންނަށް އެބަ އެހެން މީހުންނަށް ހަމަ ބަރާބަރަށް ކަންކަން ކުރެވޭ ކަމަށް ދައުވާ ކުރޭ. އެހެން. ޝޭހު ދެން މިއަދުގެ މައުޟޫއަށް ޖެހިލާނެ. އޭގެ މައުޟޫއަކީ ދެންމެ ޝޭހު އަނެއް އަސްލު ޚުލާސާކޮށް މި ދެއްކި ވާހަކައިގެ ތެރޭގަ އިސްލާމް ދީނުގެ މި ބިއުޓީ، އޭގެ ރީތިކަން އަހަރުމެންގެ ކޮންމެ މުސްލިމެއްގެ ފަރާތުން އެބަ ދައްކުވައިދޭން ޖެހެޔޭ. އޭތި އަޅުގަނޑުމެންނަކީ އެމްބެސެޑަރުންނޭ އަސްލު އިސްލާމް ދީން ރެޕްރެޒެންޓް ކުރާ މީހުންނޭ. މީ އަޅުގަނޑުމެންގެ ކްލެއިމް. އެހެންނު؟ އަދި އިސްލާމް ދީން ބާރުއަޅާ ގޮތަކީ ވެސް. މިހާރު މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހިތްދަތިވެގެން ދާ މަންޒަރަކީ، ޣައްޒާގެ މައްސަލަ އިނގޭތޯ. އެ ފަލަސްތީނުގެ ހާލަތަކީ ވަރަށް ދިގު ތާރީހެއް ދެއްތޯ ޝޭހު. ވަރަށް ދިގު ތާރީހެއް އެތާގެ އަނިޔާވެރިކަމާ، މި ކާފަރުންގެ އަތްބާރު ގަދަކުރުމާ، މި އިސްލާމީ ދައުލަތްތަކުގެ މައްޗަށް އެމީހުންގެ ކަންކަން ފެތުރުމުގެ ވާހަކައަކީ ވަރަށް ދިގު ތާރީހަކަށް ދެމިގެންދާ ވާހަކައެއް. ނަމަވެސް ދެން މިހާރު އަޅުގަނޑުމެން އެންމެން ވެސް އެކަމެއްގެ ވާހަކަ ދެކެވޭ ކަމަކީ ފަލަސްތީނުގެ މިހާރުގެ މި ހިތްދަތި މަންޒަރުތަކާ އަޑުތަކުގެ ވާހަކަ ޝޭހު. އެހެން އަޅުގަނޑު މި ފުރަތަމައިނުސް މި ބަލާލަން ހަމަ ގަސްތު މި ކުރަނީ އެއްކަލަ ޝޭހު ދެންމެ ތި ފާހަގަކުރި ވާހަކަތައް މި ވެސްޓަން ސޮސައިޓީގެ އެމީހުންގެ މި ގޮވާލުންތައް، ހިއުމަން ރައިޓްސްގެ ވާހަކަ، އަތްދޮވުމުގެ ވާހަކަޔާ، އަންހެނުންގެ މި ވާހަކަޔާ، އެމީހުންގެ ރައިޓްސްގެ ވާހަކަޔާ، ފިރިހެނުންގެ ވަކި ދުވަހެއްގެ ވާހަކަ، މި މައިން ގޮސް ހައްގުތަކުގެ ވާހަކަ ވަރަށް ބާރަށް ދެކެވޭ. ހުރިހާ ޒަމާނެއްގެ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ފެށިގެން މި ވާހަކަ އިވެމުންނޭ މި އަންނަނީ. އެކަމަކުވެސް މީގެ ނަތީޖާ އެމީހުންގެ ބުނާ ގޮތަކަށް ނުދައްކާ އިސްލާމީ ގައުމަކާ ޖެހުނީމަ. މިހާރު އަސްލު ހައްގުތަކުގެ ވާހަކަ އެމީހުން މިސާލަކަށް ހަމައެކަނި ޔޫއެން ބަލަމާ ހިނގާ. ޔޫއެންއިން އަންހެނުންގެ ހައްގުތައް ރައްކާތެރި ކުރަން، ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރި ކުރަން ވަކި ވަކި ގްރޫޕްތައް ހަދާފަ އެބަ ހުރޭ. އެކަމު ކޮބާހޭ މިއަދު އެމީހުންގެ އެއްވެސް އާރެއް ބާރެއް ނެތްކަން އެބަ އެނގޭ ނޫން. އެމީހުން އަމިއްލައަށް ނެރެފަ ހުރި ހިސާބެއް މި ޔޫއެންގެ މި ހައި ކޮމިޝަނަރ ފޯ ހިއުމަން ރައިޓްސް އިން ނެރެފަ ހިސާބެއް މި އަނެއް 2025ގަ މި މާޗް 18ގަ މި އަނެއް މި ހަނގުރާމަ ހުއްޓާލުމަށްފަހު މާޗް 18އިން ފެށިގެން މި އޭޕްރީލް 9އަކާ ހަމަޔަށް މި ދިޔަ މުއްދަތުގަ ވާހަކަ އެ ހަނގުރާމަ އަލުން ފެށިފަ އެ ދިޔަ މުއްދަތުގެ ތެރޭގަ 224 ހަމަލާއެއް ދީފަ އެބައޮތޭ. މީގެ ތެރެއިން 36 ހަމަލާއެއްގަ ހަމައެކަނި އަންހެނުންނާ ކުޑަކުދިންނެއް މަރުވެގެން ދިޔަ. ހަމައެކަނި އަންހެނުންނާ ކުޑަކުދިންނެއް. މީ އެމީހުން އަމިއްލަ ނެރެފަ ހިސާބުތަކެއް. އަހަރުމެން އަމިއްލަ ޖަހާފަ އެއްޗެއް. އެކަމަކުވެސް މި މީހުންގެ ފަރާތުން ނެތޭ އެއްވެސް ކަމެއް ކުރެވިފަކާ. މިކަމާ ދެކޮޅަށް މި ހުސް ހިސާބު ޖަހަ ޖަހާ އަޅުގަނޑުމެން ހުންނަންވީ މިގޮތަށް ކިޔާރަ ކިޔާރަ. ހަމަ އެއާއެކީގަ މި ފަހުން މި ދޭން ފެށި ހަމަލާތަކުގެ ތެރޭގަ 1500 މީހުން ޝަހީދުވެގެން ގޮސް. މީގެ ތެރެއިން 500 ކުދިން ހަމަ ކުޑަކުދިން، 500 މި ކުޑަކުދިން. މި ހުސް ނަންބަރުތަކެއް ނޫން. އިންސާނުން ކުޑަކުޑަ ތުއްތު ކުދިންގެ ވާހަކަ އަޅުމެން މި ކިޔަނީ. ހަމަ އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ މި ކަންކަން މި ރަނގަޅަށް އަޅުމެންނަށް ވިސްނާ ނުގަނެވެނީ ކަން ހުސް ނަންބަރުތަކެއް ކިޔާތީ. އެކަމު ހަގީގަތަކީ ހަމަ އިންސާނުންގެ ފުރާނަ އަދި ޚާއްޞަކޮށް މި އަނެއް މި ދުނިޔޭގަ މި އިންޓަރނޭޝަނަލް މި ހެދިފަ ހުރި ގާނޫނުތަކާ ޚިލާފަށް މި އަންހެނުންނާ ކުޑަކުދިން މަރަމުން މިދަނީ. އެކަމު މި އިންޓަރނޭޝަނަލް މި ޔޫއެންއާ އެކި ތަންތަނުން ވެސް ނެތޭ އެއްވެސް ކަހަލަ މި ކަމެއް ކުރެވިފަކާ. ކީއްވެތޯއޭ މިހެން މިވަނީ؟ އޭގެ މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭތޯ މި އެނގިގެން ކަށަވަރުވެގެން މިދަނީ މީ ވަކި ޕްރޮޕަގެންޑާ ނުވަތަ ވަކި މަގްސަދަކަށް، ވަކި ބައެއްގެ ބޭނުމަށް ހަދާފަ ހުރި މި ކަންކަން ލޮބީ ކުރުމަށް ހަދާފަ ހުރި ބާރުތަކެއްކަން ތީގެން ވަރަށް ބޮޑަށް އެބަ ދޭހަވޭނު. އޭގެ ސަބަބަކީ މިސާލަކަށް މި ދުނިޔޭގެ ތާރީހު ފެނިގެން މިދަނީ، ހަމަ އެންމެ ކުރީގެ ތާރީހުން ފެނިގެން މިދަނީ މި ޔޫއެންއަކާ ދެން އޮތް އެއްޗަކާ ދެން އޮތް ބޮޑީއަކާ ހަދާގެން އުޅޭއިރުގެސް އިސްލާމީ ދައުލަތެއްގެ އިސްލާމީ ގައުމެއްގެ އެތަނެއްގަ އަނިޔާ މީހުން ހިންގާ، އެމީހުންގެ ހަން ފަތުރާ، އެމީހުންގެ ކަނޑިބަޑިން މުސްލިމުން ގަތުލު ކުރަމުން ދިޔަ އެ ވަރަށް މި އެހާ ބޮޑަކަށް އެއަކަށް އެޓޭކް ކުރެވޭކަށެއް ނެތޭ. އަވަހަށް ޕީސް ކޮށް ކޮންމެސް ގޮތެއް ހަދާ ނޫނީ އާއްމު އެއަށް އެއްވެސް ކަހަލަ އަމަލީ ސިފައެއް އެމީހުންނަކަށް ނުގެނެވޭ. އޭގެ ހެއްކެއް ނޫންތޯ އެއީ؟ މިއަދާ ހަމަވެސް އެހެން ހަމަ މިދަނީ ޝޭޚް. އަޅުގަނޑުމެންނަށް މީގެން ކޮބާތޯ ލިބެންޖެހޭ އަސްލު ފިލާވަޅަކީ؟ އެއީ މުހިއްމު ޕޮއިންޓަކީ. ހުސް ވާހަކަ އަސްލު މި އެމީހުންގެ ކަމަކީ ހުސް ވާހަކަ ދެއްކުން. މާނައަކީ ފާޑު ފާޑު ގަރާރުތަކާ އެއްޗެހި އެބަ ނެރޭ. އެއިން އެއްވެސް ގަރާރަކަށް އިޒްރޭލުން ކިޔަވަން ވަނީ ކިޔެއްނު، އެމެރިކާއިން ކިޔަވަން ވަނީ ކިޔެއްނު. އެކަމަކު އެ ފިޔަވަޅެއް އަޅާނެ ތަނެއް މި މީހުންނަކަށް އެއްވެސް ބާރެއް ނެތް، އާރެއް ބާރެއް ނެތް. ހަމަ އެމެރިކާއިން އެއްފަހަރު ވެސް ވޯޓަކަށް ނޯ ޖަހާލާފަ ހިސާބުން މި ނިމުނީ. މިވެސް ވަރަށް މި ހެއްވާ ގޮތަކަށް ވާކަމެއް. ޑިމޮކްރަސީއަށް ދައުވާ ކުރާ މި ވެސްޓަން ކޮމިއުނިޓީ މި މީހުން އެކަމަކު ޑިމޮކްރަސީއަށް މުޅިން ހިލާފު ހުރިހާ ކަމެއް މި ކުރަނީ. މާނައަކީ މުޅި ޔޫއެން ތެރޭގަވެސް އެންމެ ވޯޓެއް އެމެރިކާއިން ނޯ ޖަހާލާފިޔަ އެ ހިސާބު ނިމުނު. އެކަން ހުއްޓާލަން މި ޖެހުނު. މާނައަކީ އެހެން ހުރިހާ ގައުމުތަކެއް އެއްކޮޅަށް އަރާފަ ހުއްޓަސް އެމެރިކާ އެކަން ނޯ ޖަހާލާފަ އެކަން ހުއްޓާ. ކޮބާތޯ މި ޑިމޮކްރަސީގެ ބޭނުމެއް ނެތެއް ނޫންތަ މި މީހުން މި ގެންނަ؟ ޝޭޚް، ދެން މި ވާހަކަ މިހެން ދައްކާއިރު އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ހަމަ މި އަޅުގަނޑު ވެސް ހަމަ ދެރަވާ މައްސަލައެއް ހަމަ ދައްކަން ވެސް ބޭނުންވާ ވާހަކައެއް މި އިސްލާމީ ގައުމުތަކުން، ދައުލަތްތަކުން ވެސް ހަމަ ތިބެނީ ބަލަން. ވަށައިގެން ހަމަ މުސްލިމް ގައުމުތައް ވެރިންތައް އެބަ ތިއްބޭ ކަމަށް ވެސް ބަޔަކު މިކަމަކަށް ސަމާލުކަމެއް އަޅާލުމެއް އެއްކަމެއް ވެސް ނެތޭ ދެވިފައެއް. މީގަ ހަމަ އަޅުގަނޑުމެން ދަންނަންވީ ކަމަކީ، މި ޣައްޒާގަ މި ދެވޭ އަނިޔާވެރި ހަމަލާތައް އަޅުގަނޑުމެން ހަނގުރާމައެއް ކިޔާ ހިތުން. ހަނގުރާމައެއް ނޫން ދެއްތޯ، އެއްކޮޅުން އެގޮތަށް އަނިޔާ ކުރުމަކީ. ހަނގުރާމައެއް ކުރާނީ ދެ ލަޝްކަރެއްގެ ދެމެދުގަ، ދެ ބާރެއްގެ ދެ ބާރެއް. މިހާރަކު ޣައްޒާގަ ނެތޭ ބާރެއް. ޣައްޒާގަ ނެތޭ ހަނގުރާމަވެރިންނެއް. ޣައްޒާގަ މިއަދު އެމީހުން ބޮން އަޅާ، އެމީހުން މިސޭލްތައް އަޅާ އެ ހަދަނީކީ ހަނގުރާމަވެރިން ތިބި ތަނެކޭ ކިޔާގެން ރެފިއުޖީ ކޭމްޕްތަކަށާ ހޮސްޕިޓަލްތަކަށާ މިތަންތަނަށް. ސްކޫލްތަކަށާ. ސްކޫލްތަކަށާ. އެހެން މިއަދު އަޅުގަނޑުމެންނަށް މި ހަނގުރާމައޭ ކިޔާގެން މީގަ ވާހަކައެއް ދައްކާކަށެއް ނެތް ޖާގައެއް ވެސް އިނގޭތޯ. އަނެއްކާ މިކަމުގަ އަޅުގަނޑު އެންމެ ހައިރާން ވަނީ އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ ދެން އަނެއް ޝިފާތީ އިޝާރާތް ކުރެވި މުސްލިމުންގެ ވެރިންނަށް. އާއްމު ރައްޔިތުންގެ ތެރޭ، މުސްލިމުންގެ ތެރޭ ވެސް މިކަމުގެ ހަގީގަތްތައް ނޭނގޭ ނުވަތަ އެކަމުގެ ހަގީގަތް ހޯދަން ވެސް ނޫޅޭ އެތައް ބަޔަކު އެބަތިބި. ހަގީގަތް ހޯދަން ނޫޅޭ މިބުނަނީ ހަމަ އަޅުގަނޑު ދެން މި ފަހުންނެއް އަޑެއް ނާން. އެކަމް މި ޣައްޒާ ނުވަތަ ފަލަސްތީނުގަ މި އިޒްރޭލުން މިދޭ ލާއިންސާނީ ހަމަލާތައް ދޭތާ އެތައް އަހަރެއްވި. ބައެއް ހަމަ ދިވެހިން ބުނޭ އެތާގަ އެބައޮތޭ އިޒްރޭލް މީހުންގެ ހައްގެއް ވެސް. ބައެއް ދިވެހިން ހަމަ ބުނޭ. ވަރަށް މަދުން ވެސް ބުނޭ. ޝޭޚް ދެން އަނެއްކާ އަޅުގަނޑު ވަރަށް ހައިރާންވޭ މި މުސްލިމުން މިހެން ބުނާތީވެ. ފަލަސްތީނާ އިޒްރޭލު މައްސަލަޔަކީ އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫން. މުސްލިމަކު މިހެން ބުނަން އަސްލު ޖެހޭ ހިސާބަށް ދިޔުމަކީ އޭނަ އެކަން ނޭނގޭ ކަމުގެ ވަރަށް ބޮޑު އަލާމަތެއް ނޫން. އެ އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫން. އަހަރުމެން ނުޖެހޭ ދާޚިލީ ވަންނާކަށް. ދާޚިލީ ހަނގުރާމައެކޭ. އެތަނުގެ ވާހަކަ ދެ ގައުމުގެ ދޭތެރޭ އޮންނަ ހަނގުރާމައެކޭ. އަނެއްކާ އަނެއްބަޔަކު ދެން ބަލަމާ ހިނގާ މިސާލަކަށް އިސްލާމީ ގައުމުތައް މިއޮތީ ވަރާގެ އިނގޭތޯ ބޯޑަރު ވެސް. ފަލަސްތީނާއެކު ބޯޑަރު ޝެއާ ކުރާ ގައުމުތައް މިހިރީ ހަމަ. އުރުދުންނާ މިސްރާ ގޮސް އެތާ ހަމަ އެއްކޮށް ކޮންޓްރޯލް ކުރަނީ އެންމެ. ކުރެވޭ ކަމެއް، ކުރެވޭ ކަމެކޭ ހަނގުރާމައިގެ ހަތިޔާރު ވެއްދުމުގެ ވާހަކައެއް ނޫން. އިންސާނީ އެހީތެރިކަން. ބޭސްފަރުވާޔާ ޟަރޫރީ ކާބޯތަކެތި ވައްދަން ވެސް ހުއްދައެއް ވެސް ނުދެނީ. މިއަދު ޣައްޒާގެ ތެރޭގަ ކިރިޔާވެސް ހަރަކާތެއް ކުރާ އެއްޗެއް ވެއްޖެ ހަމަލާދީ ނައްތާލަމުން އެދަނީ. ޓްރަމްޕް މިއަދު އެމެރިކާގެ ރައީސް ދިމާލަށް ބުނަމުން އެބަ ދަނީ، އެތަން ތިމަންނަ ބޭނުންވަނީ ސުންނާފަތިކޮށް ފަލުން ހަދާންށޭ، ތިމަންނަމެންގެ ރިސޯޓަކީ ހަދާން. ރިއަލް އެސްޓޭޓަށޭ ވަންނާނެ. މި ބޭނުން އެއްޗެއް އެކި ދުވަހަކު އެއްޗެއް އޭނަ ކިޔަނީ ވެސް. މި އެކެ އިންސާނަކު ދެން ލަދު ހަޔާތުގެ ދެން އަޅުގަނޑު މުސްލިމުންގެ ތެރެއިން، އަޅުގަނޑު މުސްލިމުން ތެރެއިން ބައެއް މީހުން ބުނާ ކޮބާ ސައުދީ އަރަބިއާގެ ވެރިޔާ؟ ނުވަތަ ކޮބާ މިވެނި ގައުމެއް؟ ދެން އަޅުގަނޑުމެން އެ ސުވާލު ވެސް އުފެދޭ. އިނގޭތޯ އަޅުގަނޑުމެން ހިތަށް ދަތިކަން ވެސް ލިބޭކަން. މި ހަނގުރާމައިން އަޅުގަނޑުމެން ދަންނަންވީ އެއް ކަމަކީ، މިފަދަ ކޮންމެ ދަތި ހާލަތެއް، މިފަދަ ކޮންމެ ފިތުނައެއް ﷲ ތަޢާލާ ލައްވަނީ، އީމާންވި މީހުންނާ މުނާފިގުން ނުވަތަ ކާފަރުންނަށް ވަކިކުރެއްވުމަށްޓަކައި. އިނގޭތޯ ބައެއް އާޔަތުގަ ﷲ ތަޢާލާ ވަނީ އެކަން އެފަދައިން ވަޙީ ކުރައްވާ، ވަޙީ ކުރަނީ ولا نبلونكم حتى نعلم. އިނގޭތޯ ތިމަން އިލާހު ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާނެ، ތިމަން އިލާހު އެކަން ބަޔާން އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން. އިނގޭތޯ އެހެންނޫންނަމަ އަނިޔާވެރިކަމާއެކު ﷲ ތަޢާލާގެ ޙުކުމް މީސްތަކުން މައްޗަށް ކަނޑައެޅުއްވީއޭ ބުނާނެ ޖާގަ ނެތް. حتى نعلم المجاهدين منكم والصابرين. ތިޔަބައިމީހުން ތެރެއިން މުޖާހިދުންނާ ކެތްތެރިންނަކީ ކޮބާކަން އެނގި ބަޔާންވުމަށް، އަދި ތިޔަބައިމީހުން ކަންތައްތައް އިޚްތިބާރުކޮށް، އިނގޭތޯ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށޭ މިކަންކަން ލައްވާވަނީ. ބައެއް އާޔަތްތަކުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވާ، وما أصابكم يوم التقى الجمعان. އިނގޭތޯ މިހާރު އިސްލާމީ އުއްމަތުގަ މިތާގަ يوم التقى الجمعان ދެ ލަޝްކަރު ބައްދަލު ދުވަހުގަ. އިނގޭތޯ އުހުދު ހަނގުރާމައިގަ ނުވަތަ ބަދުރު ހަނގުރާމައިގެ ދުވަހުގަސް فبإذن الله. އެ ދެ ލަޝްކަރު ބައްދަލުވުން އެ ﷲ ތަޢާލާގެ އިޛުނަޔާ އެއްކޮށް. މިއަދުވެސް އިނގޭތޯ ޣައްޒާޔަށް އިޒްރޭލް މީހުން އަރާ ހަމަލާ ދިން ކަމުގައި ނަމަވެސް، ބަރުމާޔަށް އަރާ ހަމަ އެތާގެ ނަސްލު ނައްތާލަން އެތާގެ ބުޑިސްޓު ސަރުކާރުން މުސްލިމުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރި ކަމުގައި ނަމަވެސް، ސޫރިޔާގަ އިނގޭތޯ ސޫރިޔާގެ ދާޚިލީ ހަނގުރާމައެކޭ ބުނެ ސޫރިޔާގަ ތިބި ސުންނީންނާ ދެކޮޅަށް ކުރޭ ހަނގުރާމަ، އިރާޤު ކުރެވޭ ހަނގުރާމަ ކަމުގައި ވީނަމަވެސް، ޔަމަނުގަ ކުރެވޭ ހަނގުރާމަ، މިކާ ކޮންމެ ތަނެއްގަސް މި ﷲ ތަޢާލާގެ އިޛުނަފުޅާއެކު ކުރެވޭ ކަންކަން. ﷲ ތަޢާލާ فبإذن الله وليعلم المؤمنين. ﷲ ތަޢާލާ އެތަނުން އީމާންވި އަޅުތަކުން ވަކި ކުރެއްވުމަށް. އިނގޭތޯ؟ وليعلم الذين نافقوا. އަދި އެބައިމީހުންގެ ތެރޭ މުނާފިގުން، ތިމަންނަމެންނަކީ މުސްލިމުންނޭ ބުނެ، އެއްބާރުލުން ދޭ މީހުން. ޣައިރު މުސްލިމުންނަށް އެއްބާރުލުން ދޭ މީހުން. އަޅުގަނޑުމެން ބިރުވެތިވެ އަޅުގަނޑުމެން މި އެފަދަ ބަޔަކަށް ވެދާނެ ކަމަށްޓަކައި މިއަދު ކޮންކަމެއްތޯ އަޅުގަނޑުމެންނަށް ވަނީ؟ އިނގޭތޯ؟ ބަލަމާ ހިނގާ އިސްލާމީ އުއްމަތަކީ އެއް އުއްމަތެކޭ. ﷲ ތަޢާލާ ވަޙީކުރެއްވި، إن هذا أمتكم أمة واحدة. މި އުއްމަތަކީ ތިޔަބައިމީހުންގެ އުއްމަތްކަމުގަ އެއް އުއްމަތަކީ. وأنا ربكم فاعبدون، وأنا ربكم فاتقون. ތިމަން އިލާހު ތިޔަބައިމީހުންގެ ރައްބެއް، ތިޔަބައިމީހުން ތިމަން އިލާހު ބިރުވެތިވާށޭ. އެއް އުއްމަތެއްގެ މިސާލަކީ އެއް ހަށިގަނޑެއްގެ މިސާލެއް. އެއް އުއްމަތެއްގެ މިސާލަކީ އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އޭނާގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ގޮތްތައް ނޭދޭ ހިނދަކު އީމާންކަން ޞައްޙަ ނުވާނެ. މިފަދައިން ޙަދީޘްފުޅުތަކާ ބަސްފުޅުތައް ހުރިއިރުގަ އަޅުންމެންގެ ހިތުގަ އަސްލު ހަމަ ހަގީގީ ވޭނެއްތޯ އަޅަނީ؟ ނުވަތަ ހަމަ އަޅުންމެންނަށް ހިތްހަމަޖެހިލައިގެން ނިދޭތޯ؟ އަޅުންމެންގެ މުސްލިމް އަޚުންގެ ތެރެއިން ބަލަމާ ހިނގާ ތުއްތު ކުދިން. އޭގެ ބައެއް މަންޒަރުތައް ފެނުނީމަ އުނދަގޫވޭ ކަމަށް. އޭގަ އެ މަންޒަރު އަނެއްކާވެސް ފޯން ނިއްވާލާއިރަށް ދެން ހަނދާން ނެތިގެން ދަނީތޯ؟ އަޅުންމެން އަމިއްލަ ނަފްސާ މެދު ސުވާލު ކޮށްލަންޖެހޭ. ބިރުވެތިވާންޖެހޭ. ހަގީގަތުގަސް މި އަޖުވަދު ވަރަށް ބައިވަރު ވާހަކަ ސިކުނޑީގަ މި މައުޟޫގަ ހަމަ އެނގޭ އެބުރޭ. އެ ސަބަބަކީ ޝޭހު ދެންމެ ތި ފާހަގަކުރިހެން އަޅުގަނޑުމެންނަށް މި ދެން އެކެ އިސްލާމީ ދައުލަތްތަކުން ކަންކަން ކުރާނެ ކަމުގެ އުއްމީދު އަބަދުވެސް ކުރެވޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ހަމަ އަދިވެސް އޭގެ ރަނގަޅު އަސަރެއް ކުރާތަނެއް ނުއެއް ފެނޭ. އޭގެ އެހެނޭ ކިޔާފަވެސް އަޅުގަނޑުމެންނަކަށް މިސާލަކަށް އެ ކުރެވެން އޮތްކަމެއް ނުކުރާ ހުރެކޭސް މާނައެއް ނުކުރޭ. އެހެން ނޫންތޯ ޝޭހް؟ އޭގަ މިސާލަކަށް އެކަން އެވެއާ ކޮށްދިނުމާ، މީހުންނަށް ބަޔާން ކޮށްދިނުމާ، މިކަހަލަ ޕްލެޓްފޯމްތައް ވާހަކަ ދެއްކުމާ، އެ މަންޒަރުތައް މީހުންނާ ހިއްސާ ކުރުމާ، މި ވާހަކަތައް ހަމަ ދައްކަންވީ. ކުރެވެން އޮތް މިންވަރަކުން މަސައްކަތް ކުރާށޭ. އެހެން ނޫން ޝޭހް؟ އޭގެ ކޮބާތޯ މީގެ ކުރެވޭނެ؟ ޝިފާ، އަނެއް މީގަ ދެން އަޅުގަނޑަކަށް އޭގެ ސްޓެޓިސްޓިކްސް ބަލާލެވިފަ ނެތް. އަނެއް އަޖުވަދު އޭގެ މައުލޫމާތު ރަޖާ ދެއްވާ. ބަލަމާ ހިނގާ، އަނެއް ޣައިރު މުސްލިމް ގައުމުތަކުގަ، އެމެރިކާގަ ވެސް މުސްލިމުން ނޫން އެތައް ބަޔަކު ނުކުމެ އަޑު އުފުލަނީ އިޒްރޭލާ ދެކޮޅަށް. ޔުނިވަރސިޓީ ދަރިވަރުން ވެސް ނުކުމެ އަޑު އުފުލަނީ އެނގޭތޯ އެމީހުން ނުރުހޭކަން. މި އެމެރިކާއިން އެމީހުންގެ ޓެކްސް މަނީ ހަރަދުކޮށްގެން އިޒްރޭލަށް ނަސުރުވެރިވެ، ވާގިވެރިވެ، އިންސާނީ ނަސްލެއް ނައްތާލަމުން ދާއިރުގަ ނުރުހޭ. މާނައަކީ އިންސާނިއްޔަތުގެ ސަބަބުން ނުރުހޭ ނުރުހުމެއް. ވަކި ދީނީ ކޮންފްލިކްޓެއް އެހެން އޮވެގެނެއް ވެސް ނޫނޭ. އަޅުންމެންގެ އެއްބައެއް، އަޅުންމެންގެ ހަށިގަނޑުގެ އެއްބައެއް. އެފަދައިން މުސްލިމުން ވާންޖެހޭނެ. އެކަމަކު އަޅުންމެންނަށް އެ އިހުސާސް ކުރެވޭ ބައެއް. އަޅުން ހަމަ އަމިއްލަ ނަފްސާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ އަޅުންގެ އަމިއްލަ ނަފްސާ. އިނގޭތޯ؟ ވިސްނާބަލަ، މި އޮކްޓޫބަރު 7، 2023ން ފެށިގެން ގާތްގަނޑަކަށް މިހާރު ދޮޅު އަހަރު ވާން މިދަނީ. ދާއިރު 50,000ށްވުރެ ގިނަ މުސްލިމުން ޝަހީދުވެގެން ހިނގައްޖެ. 1 ލައްކައަށްވުރެ ގިނަ މުސްލިމުން އެތިބީ މި، އަނެއް މި ކީކޭ ބުނާނީ، ގެއްލުންވެ ގޮސް މި، އަނެއް އެމީހުން ވާހަކަ މި ސިއްހީ ހާލަތު ދަށްވެފަ އެ ލިބުނު އަނިޔާތަކުގެ ސަބަބުން. ހަމަ އެއާއެކީގަ ޣައްޒާގެ 90% މީހުން ގެދޮރު ގެއްލިފަ. މީ އަޅުގަނޑުމެން ހަމަ މުސްލިމުންގެ ހައިސިއްޔަތުން ހިތާމަ ކުރަންޖެހޭ ކަމެއް. އަނެއްކާ ހަމަ އެއާއެކީގަ ކޮބާތޯ ކާބޯތަކެތި އޮތީ ވަރަށް ބޮޑަށް ދަތިވެފަ. މި މާޗް ދެވަނަ ދުވަހުން ފެށިގެން ކާބޯތަކެތި ވެއްދުން ހުއްޓުވާލާފަ އިޒްރޭލުން އޮތީ. އެހެން ފެނަށްޖެހި ކާބޯތަކެއްޗަށް ޖެހި ކުޑަކުދިންނާ ހަމަ ބޮޑެތި މީހުން ވެސް މިދަނީ މަރުވަމުން. އަޅުގަނޑުމެން ހަމަ ހިތަށް އަސަރުކުރޭ ވީޑިއޯތަކާ ފޮޓޯތަކާ ފެނުނީމަ ބައްޕަމެން އެ ކުދިންގެ މި އެ މީހުންގެ ދަރިން ބުރިބުރި ކޮށްލާފަ. މާނައަކީ މި ވަކިވަކި ގުނަވަންތައް ވަރަށް އުނދަގޫ ހަމަ ހިތަށް އަސަރު ކުރާ ކަމެއް. ކަފުން ކުރާނެ ދަރަޖައެއް ނެތް. ނެތް. ބައްޕަޔަކު މި ދަރިފުޅުގެ ބޯ ނަގައިގެން ވާހަކަ ދައްކާ ވަރަށް އަސަރު ކުރޭ. ބައްޕަޔަކަށް ވީމަ މީހަކަށް އިހުސާސް ވާނީ އަސްލު މި ދަރިއެއްގެ ބޯ ނަގައިގެން އެ ކުއްޖާ ވާހަކަ ދައްކަ މަރުވެފަ އެ ކުއްޖާ ބޯ ބުރިޔާ ވާހަކަ ދައްކަން. އަނެކަކު ދަރި އެ ކުއްޖާގެ އެއް ފަޅި ހިފައިގެން މި ވަރަށް އަސަރު ކުރޭ. ހަމަ ވަރަށް ހިތަށް ތަދުވޭ. އަޅުން ހަމަ މުސްލިމުންނަށް ވީތީވެސް އަސަރު ކުރޭ، އިންސާނުންނަށް ވީތީވެސް އަސަރު ކުރާ ކަހަލަ ކަންތައްތައް މި. އަޅުމެން މި ވާހަކަ ދެއްކުން ހުއްޓާލައިގެން ނުވާނެ ދުވަހަކުވެސް. ދުވަހަކުވެސް ނެތް ހުއްޓޭކަށް ވެސް. އެހެން ނޫންތޯ؟ ހުއްޓައިފި ނަމަ އޭގެ މާނައަކީ ޝޭހް އަޅުގަނޑުމެން އެއް ހަށިގަނޑެއްގެ މިސާލަކުން ނޫނޭ މި ޖެހެނީ. އެހެން ނޫން. އެކަމަކު އަޅުގަނޑުމެން ހަމަ އެއާއެކުގަ ހަމަ ހިތާމަވެސް ކުރަން ޖެހޭ ސަބަބުތައް ވެސް އެބައޮތް ކަންކަމާ މެދު. އެއީ މީގެ ސަބަބުން އަޅުގަނޑުމެން މިސާލަކަށް މި އިމޯޝަންސް އަންނާނެ ކޮންމެ ގޮތެއް ވެސް އެބައި އަންނާނެ. އެކަމަކު އަޅުގަނޑުމެން ދީނީ ޕަރސްޕެކްޓިވްއަކުން، މި ސްޕިރިޗުއަލް ޕަރސްޕެކްޓިވްއަކުން ވިސްނައިފި ނަމަވެސް، ދެން މިހެން މި ވާހަކަ ދައްކަން އަސްލު އަޅުގަނޑު ހިތަށް މި އެރީ، ތީ ހުރިހާ މަންޒަރެއް ފެންނަ އިރުގަ ބޮޑު ޕަސެންޓޭޖަކީ އެތާ ޣައްޒާގެ މުސްލިމުން ވެސް އެމީހުންގެ ރިއެކްޝަންގެ ތެރޭގަ ބަލާއިރު، އެމީހުންގެ ހިތާމަ، އެމީހުންގެ ވޭން ބޭރުކުރާ މަންޒަރު އެއީ ވަރަށް ދަތި މަންޒަރެއް ހަގީގަތުގަވެސް ބަލާ. އެކަމު މަދުން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ބައެއް މުސްލިމް އަޚުންނާ އުޚްތުންގެ އީމާންކަން އަދި އިތުރަށް ތާޒާވެގެން ދާ މަންޒަރު. މީ އަޅުގަނޑުމެންނަށް ހުދު އަޅުގަނޑަށް ޕާސަނަލީ ވަރަށް މި އަޕްލިފްޓް، މި ލިފްޓް ކޮށްލަދޭ މި ކަންކަމުގަ. އަމިއްލަ މީހާގެ އީމާންތެރިކަން. އެއީ މި ވަރަށް މަޝްހޫރު ބައެއް ޢިލްމުވެރިން އެބަހުރޭ، މި ޣައްޒާގެ މުސްލިމުންނަށް މިކަމަށް ޝުކުރުވެރިވެފަވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ތި މަންޒަރުތައް ދައްކައިގެން އަޅުގަނޑުމެންނަށް ކެތްތެރިކަމަކީ ކޮބައިކަން އޭގެ މިސާލު ދައްކާތީވެސް. ޝޭހު، މީ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރު ވަރަށް ހިތާމަވެރިއެއް. ކިހިނެއްތޯ އަޅުގަނޑުމެން މީގަ މި ވިސްނުން ގެންގުޅެންވީ؟ ހިތާމަތޯ ކުރަންވީ ނުވަތަ އޭގެ އަމަލީ ސިފައެއް ކޮންގޮތަކަށްތޯ އޭތި އަނެކެތި ކުރަންވީ؟ ޝިފާ، އަނެއް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ، އަޅުގަނޑުމެންގެ ޢަޤީދާއާ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ހުރިހާ ކަމެއް ގުޅިފަވަނީ. މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަރުގަދަ ކުރަން މަސައްކަތް ކުރަން. ދެންމެ ތި ބުނި ފަދައިން ޣައްޒާގެ ހާލަތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން ހަނދާންވެ، އަޅުގަނޑުމެންގެ ވެރި ރައްބުގެ މަތިން ހަނދާންވެ، އަޅުގަނޑުމެންނަކީ އެ އިލާހުއަށް ކިޔަމަންތެރިވާ ބައެއްކަމުގަ ވަންޏާތާ އެއް އުއްމަތަކަށް ވާނީ. އިނގޭތޯ؟ ﷲ ތަޢާލާ كنتم خير أمة أخرجت للناس. ތިޔަބައިމީހުންނަކީ މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮ އުއްމަތެއް. ދަންނަ ބަޔަކު ވިދާޅުވަނީ ހެޔޮ އުއްމަތް ވަންތަކަން ދެމި އޮންނާނެ އެ އާޔަތުގެ ފަހު ބައިން ޢަމަލު ކުރާ ހިނދަކު. تأمرون بالمعروف وتنهون عن المنكر. އެ ހެޔޮ ކަންކަމަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީ ކުރާ ނަމަ، ހެޔޮ ކަންތައްތަކަށް އަމުރު ނުކުރާ ނަމަ، އަދި މުންކަރާތްތަކަށް އަރައިގަންނަ ނަމަ، އަޅުގަނޑުމެންނެކޭ ހަމަ ކުރިން ﷲ ތަޢާލާ ލަޢުނަތްލެއްވި ޔަހޫދީންނެކޭ ނަޞާރާންނެކޭ ހަމަ އެއްފަދަ. އިނގޭތޯ؟ އަނެއްކާ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ޢިބްރަތަކަށް ވާ ވަރަށް، ފިލާވަޅުތަކަކަށް ވާ ވަރަށް ޤުރުއާންގައި ވާހަކަތައް އަންގަވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. ﷲ ތަޢާލާ އެއްވެސް ބައެއްގެ ޙާލަތެއް ބަދަލު ނުކުރައްވަ، އެބައިމީހުން އަމިއްލަ އެބައިމީހުންގެ ޙާލަތު ބަދަލު ނުކުރާ ހިނދު. އަޅުގަނޑުމެން ﷲ ތަޢާލާގެ މަގަށް އެނބުރުމުން މެނުވީ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ މަދަދު ނާންނާނެ. إن تنصروا الله ينصركم. ތިޔަބައިމީހުން ﷲ ނަޞްރު ދިނުމަކީ އެ އިލާހުގެ ދީނަށް ނަޞްރު ދިނުން، އެ އިލާހުގެ ދީންމަތީ ސާބިތުވާ ބައެއްކަމުގަ ވުން. ހަމަ ބަލަމާ ހިނގާ، މިފަދަ ކޮންމެ މުޞީބާތެއްގެ ފަހަތުގަ އެތައް ބައިވަރު ފިލާވަޅުތަކެއް ވޭ. އެންމެ ފުރަތަމަ ކަމަކަށް، މުސްލިމަކަށް، އީމާންވީ މީހަކަށް މި ދުނިޔެ ކުރިމަތިވާ ކޮންމެ ކަމަކީ ހެވެކޭ ޙަދީޘް ކުރައްވާ. ޣައްޒާގަ އެތައް ބަޔަކު ޝަހީދުވެގެން ދަނީ. އެކަމަކު ހާދަ މަތީ ދަރަޖައެކޭ އިނގޭތޯ، ޝަހީދުންގެ ދަރަޖައެކޭ ދަނީ އިނގޭތޯ. އެހެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކާންބޯން ނުލިބޭތަ؟ ދެންމެގެސް އަޖުވަދު ތަކުރާރުކޮށް ކިޔާދީފި ސްޓެޓިސްޓިކްސް އިނގޭތޯ. އަނެއް މި ހަނގުރާމަ ހުއްޓާލަން އެއްބަސްވި ފަހުން ވެސް އެމީހުން މި ކަންކަމުގައި އުޅެނީ. 200އަށް ވުރެ އެތައް ގިނަ ހަމަލާއެއް ދީފި. އެކަމަކު ވެސް ޣައްޒާގެ ރައްޔިތުންގެ ކިބައިން އެ ފެންނަ ކެތްތެރިކަމާ ހިތްވަރު، އެއީ އަޅުގަނޑުމެން ހިތްވަރު ލިބެން ޖެހޭ ކަމެއް. އަނެއްކާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކީރިތި ޤުރުއާންގަ ހުރި ބަސްފުޅުތަކުގެ ލިބޭ ހިތްވަރު މާ ބޮޑު. ﷲ ތަޢާލާގެ ސުންނަތް އިނގޭތޯ، ﷲ ތަޢާލާ މި ކަންކަން އެ ރާއްވަވާ ގޮތާ އެ ކަންކަމުގެ ފަހަތުގަ ޙިކްމަތް ވެސް އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާން ކުރައްވާ. އެ އިލާހު ވަޙީ ކުރައްވާ، ولا يحسبن الذين كفروا. ކާފަރުވި މީހުން ހީ ނުކުރާށޭ، أنما نملي لهم، ތިމަން އިލާހު އެމީހުން ލަސްކުރައްވާ، ދުނިޔޭގަ މި ކަންކަން އެމީހުންނަށް ދެއްވާ ދެއްވުމަކީ، خير لأنفسهم، އެމީހުންނަށް ހުރި ހެވެއްކަމުގަ ނުދެކޭށޭ. إنما نملي لهم ليزدادوا إثما، ތިމަން އިލާހު އެމީހުންނަށް ލަސްކޮށްދެނީ އެމީހުންގެ ފާފަވެރިކަން އިތުރު ކުރުމަށޭ. ولهم عذاب مهين، އާޚިރަތުގަ އެމީހުންނަށް ވޭންދެނިވި ޢަޛާބު ހުއްޓޭ. އިނގޭތޯ؟ އެހެން ބައެއް އާޔަތްތަކުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ، والذين كذبوا بآياتنا، ތިމަން އިލާހުގެ އާޔަތްތަކަށް ދޮގު ކުޅަ މީހުން. އިނގޭތޯ؟ މިހާރު ޔަހޫދީންނަކީ އެންމެ ދޮގުވެރިން. އިނގޭތޯ؟ ޔަހޫދީން އެ މީހުންގެ ދީނަށް ވެސް އުޅޭ ބައެއް ނޫން. އެ ތިމަން އިލާހުގެ އާޔަތަށް ދޮގު ކުރިން، سنستدرجهم من حيث لا يعلمون، އެމީހުން ހީވެސް ނުކުރާ ގޮތްގޮތުން އެމީހުން ލަސްކޮށްދެއްވާ، މި ދުނިޔޭގެ ކަންކަން އެމީހުންނަށް ތަނަވަސްކޮށްދެއްވަމުން ދާނެ. وأملي لهم، ތިމަން އިލާހު ލަސްކޮށްދެއްވަނީ. إن كيدي متين، ތިމަން އިލާހުގެ ރޭވުމަކީ ވަރަށް ތަނަވަސް ރޭވުމެކޭ. އެހެންވީމަ ދުނިޔެއިން އަޅުގަނޑުމެންނަށް މި ފެންނަ ކަންކަމުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލްކޮށް، އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަވެ، އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން ހަނދާން ކުރާނެ ފުރުޞަތުތަކެއް ﷲ ތަޢާލާ މި ދެއްވަނީ. އެކަމަކު ހަނދާން ކުރާ ބަޔަކަށް އޭގެ ފައިދާ ނުކުރާނެ. ޝޭޚް، ހާދަ މި ޢިބްރަތްތެރި ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ޤުރުއާނުގެ މި އާޔަތްތަކުން މި ލިބެނީ އަސްލު ހަގީގަތުގަވެސް. އަނެއްކާ ވަރަށް ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެންނަށްވެސް އެބަ ލިބޭ، އެހެން ނޫންތޯ؟ މިސާލަކަށް ކަމެއް ނުކުރެވި މިހެން ހުންނަ އިރު، ތިގޮތަށް ވާހަކަ ތި އާޔަތްތަކުގެ މާނަ ވާހަކަ އިވުނީމަ އެ ލިބޭ އުއްމީދު ވަރަށް ބޮޑުވެގެން ދޭ. ތާޒާވެގެން ދޭ. އެހެން. އަނެއްކާ މި ޝޭޚު، އަޅުގަނޑުމެންނަށް ތިބުނާހެން ނުފެންނަ ފަޅި ނުވަތަ ތީގެ ޙިކްމަތްތައް ފަހަތުގަ ފޮރުވިފަވާ ކަންކަމާ މެދު ވިސްނާލީމަ ވަރަށް ބައިވަރު ޝަހީދުންތަކެއް މި ދަނީ. އެހެންނު؟ ވަރަށް ބައިވަރު ބަޔަކު ސުވަރުގެ ވަދެގެންނޭ މި ދަނީ. އޭގެ އަލާމާތް ކަންނޭނގެ މި ފެންނަނީ ބައެއް މުސްލިމު އަޚުން ނުވަތަ އުޚްތުން އެތާގަ ބުނެ ހަމަ ހެވިލާފަ. އެއްވެސް ވަރަކަށް މި ފަހުން ހަމަ ފެނުން މަންޒަރެއް އެއްވެސް ވަރަކަށް އެ އުޚްތާގެ މި މޫނުމައްޗަކުން ނުފެނޭ ހިތާމަވެރިކަން. ހަމަ ބޮޑު ހިނިތުންވުމެއް މޫނުމަތީގަ ބައިންދާ ބުނެ ތިމަންނަގެ ހުރިހާ ދަރިން އެ ދިޔައީ ﷲގެ މަގުގަ ޝަހީދުވެގެންނޭ. ތިމަންނަ ކޮން ކަމަކާ ހޭ ދެރަވާންވީ؟ ޝިފާ، އެމީހުންނަށް މިއޮތީ ދެ މަގެއް ނޫންތޯ؟ ދެ ގޮތެއް މިއޮތީ މި މަގުން ހިނގާފައި. އެއްގޮތަކީ ޝަހީދުވެގެން، އަނެއް ގޮތަކީ ނަޞްރު ލިބުން. އެމީހުންނަށް މިއޮތީ ވަރަށް ބޮޑު އުފާވެރިކަމެއް. ދެކޮޅު މިސާލަކަށް އަޅުގަނޑު އަމިއްލަ ވިސްނާލެވެން މި ގޮތަށް މި ވިސްނަނީ، އެހެން ނޫން؟ އަނެއްކާ މި ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އިވޭ ވާހަކައެއް މި ފަލަސްތީނުގެ މައްސަލައިގަ ދުނިޔޭގެ ހުރިހާ ގައުމެއް މިއޮތީ އަޅުވެތިވެފައި. ހަމައެކަނި ފަލަސްތީނެއް މިނިވަންކޮށް މިއޮތީ. އޭގެ ވަރަށް ބޮޑު ހެއްކެއް ނޫންތޯ އެ ފެންނަނީ. އެތާގެ ރައްޔިތުން މިނިވަންކަމަކު ތިބީމަތާ ހަގީގަތުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން އެ އިޚްތިޔާރު އެ ކުރެއްވީ. އެ ގައުމުގެ އަހުލުވެރިން އެ އިޚްތިޔާރު އެ ކުރެއްވީ ޝަހީދުންގެ އެންމެ ބޮޑު ޖަމާޢަތަކަށް މި ފަހުގެ ތާރީޚުގަ އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަނީ. އެހެން ނޫންތޯ ޝޭޚް؟ މީގެން އަޅުގަނޑުމެންނަށް ލިބޭނެ ފިލާވަޅެއް، މީގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަސައްކަތެއް މިވަގުތު ބަލަން ޝޭޚް. އެހެން؟ އަދި އަޅުގަނޑުމެން މިދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެން އެ އެހީތެރިކަން، އަޅުގަނޑުމެންގެ ޣައްޒާގަ ތިބި ނިކަމެތިވަމުން އަނިޔާ ލިބެމުންދާ އަޚުންނަށް ކޮށްދޭން ޖެހޭ. އޭގެ މާނަ ކެނޑިނޭޅި ދުޢާ ކުރުން. އަޅުގަނޑުމެންނަށް ފައިސާގެ އެހީތެރިކަން ފޮނުވޭނެ ކިރިޔާސް މަގެއް އޮވެއްޖެނަމަ ފޮނުވައިދިނުން. އަޅުގަނޑުމެން މިތިބީ އެ މީހުންނާ އެކުގާކަން. އެއަށްވުރެ ވެސް މުހިއްމު. އިނގޭތޯ މި ހުރިހާ ކަމެއް އަންނާނީ އަޅުގަނޑުމެންގެ ޢަޤީދާއަށް، އަޅުގަނޑުމެންގެ ދީނަށް އަޅުގަނޑުމެން ރުޖޫޢަވެގެން. އެހެން ނޫންނަމަ މިކަންކަން ވާނީ މާނައެއް ނެތް ނިފާގުގެ ޢަމަލެއްކަމުގަ. ބޭރުފުށަށް ބަޔަކު ރުއްސަން ނުވަތަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑު މިކަން ކުރިކަން ފޮޓޯ ޖަހާލަން ކުރާ ކަމެއްގެ ގޮތުގަ. އެހެން ނުވުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭ. އަނެއް މި ޝޭޚް ތި ވާހަކަ ތި ބުނީ އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ ހަމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިވޭ އަޑުތައް، މި ވޭންތައް ނީވިގެނެއް ނޫނޭ މި އުޅެނީ. އަދަދު ނެތިގެނެއް ވެސް ނޫނޭ މި އުޅެނީ. އިސްލާމް ދީނުގެ މި އާޔަތްތަކަށާ ރަސޫލު ބޭކަލުންގެ މި ގެނެސްދެއްވި ވާހަކަތައް ގަބޫލު ކުރާ މީހުންގެ އަދަދު މަދުވެގެނެއް ނޫނޭ، މުސްލިމުންގެ އަދަދު މަދެއް ނޫނޭ. އެކަމަކުވެސް ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ނަފްސުތަކުގެ މައްސަލަތަކެއް ހުރީމޭ މި ލަސްވުންތަކެއް އަދި އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްތެރި ރޭވުމުގެ ދަށުންނޭ މި ކަންކަން މި ދަނީ. އަޅުގަނޑުމެން ބަލަންވީ މިއަދު އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެހެން ޕްރޮޑަކްޓިވިޓީގަ ކިހާވަރެއްގެ މަސައްކަތެއްތޯ ކުރެވޭނީ؟ ޢިލްމީ ގޮތުން ކިހާވަރެއްގެ މަސައްކަތެއްތޯ ކުރެވޭނީ؟ މީޑިއާ، މަލްޓިމީޑިއާ ބޭނުންކޮށްގެން ކުރެވޭނީ ކޮން މަސައްކަތެއްތޯ؟ މީހުންނާ ހިސާބަށް އަޑު ފޯރުކޮށްދެވެން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން މަސައްކަތެއްތޯ އެ ބަލަންވީ. އަޖުވަދު. އަޅުގަނޑު ހަމަ މީ ހަމަ އިނގޭތޯ އަޅުގަނޑުމެންގެ ދެން ވަގުތުވެސް ހަމަ ހަމަވެއްޖެ. އެކަމަކުވެސް ހަމަ އެންމެ ފަހު އާޔަތަކަށް އިނގޭތޯ ދަންނަވާލާނަން. މި ދެންމެގަ ޝިފާއު ތި އިޝާރާތްކުރި ބައެއް ކަންކަން މި އާޔަތު ﷲ ތަޢާލާ މި ގެނެސްދެއްވާ މިވަނީ، ما كان الله ليذر المؤمنين. މުއުމިނުތަކުން ﷲ ތަޢާލާ ދޫނުކުރައްވާނެ. على ما أنتم عليه، ތިޔަބައިމީހުން ތިޔަ ތިބި ގޮތުގަ ތިބުމަށް ދުލެއް ނުކުރައްވާނެ. ކޮން ގޮތަކަށް ނިންމެވުމަށް ފަހުތޯ؟ حتى يميز الخبيث من الطيب. އެބައިމީހުންގެ ތެރެއިން ހަޑިމުޑުދާރު ގޯސް މީހުންނާ ހެޔޮ ރަނގަޅު މީހުން ވަކިކުރެވުން. އެއީ މި ވަކިވާ ގޮތަކީ އިނގޭތޯ. ޣައްޒާގެ ތެރޭގަސް އެގޮތަށް ވަކިވެގެން ދާނެ. އަދި ޣައްޒާޔާ ހެދި އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވާ އިމްތިޙާނުގައި ހަމަ އެ ވަކިވުން ފެނިގެން ދާނެ. އެހެންވީމަ މާނައަކީ އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ވެސް އިޞްލާޙު ކުރަން ހަމަ މިދަނޑިވަޅުގަ. އެހެންނޫންތޯ؟ ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އެބަޖެހޭ ހަނދާނުގަ މި މައްސަލަ އަބަދުވެސް ބައިންދަން. ދޭތެރެއަކުން ފިނި މަޑުވެލާފަ މިހެނެއް ނޫނޭ ވާހަކަ. އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ބައެކޭ މި ހަނދާން ނައްތާނުލާ އަޅުގަނޑުމެން ވެސް ހަމަ އަބަދުވެސް މި ކަން ހަނދާނުގަ ބައިންދައިގެންނޭ އަބަދުވެސް ތިބެން އެ ވިސްނުމުގެ މަތީގަ ހަމަ މަސައްކަތް ކުރަމުން ދާންވާނެ. އޭތި ދޫ ނުކުރާށޭ. އަޅުގަނޑުމެންގެ ކޮންސާނަކީ ހަމަ ކޮންމެ މުސްލިމެއްގެސް އަދި ކޮންމެ އިންސާނެއްގެސް އޮންނާނެ ކޮންސާން. އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ވުމުގެ މަންޒަރު ފެނުން. އިންސާނެއްގެ ހައިސިއްޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފިޠުރަތުގެ ކަންކަން ލައްވާފަ ހުރި ގޮތުން ވެއްޖާ އެއީ އެމީހުންނަށް ޓޮލަރޭޓް ނުކުރެވޭ ކަންކަމެއް. ޚާއްޞަކޮށް މުސްލިމުންނަށް ވީތީވެ މި މަންޒަރުތައް ފެނުނީމަ އެ އަޅާ ވޭން އޭތި ޑައިވަރޓް ކުރާށޭ ތަންކޮޅެއް ޕްރޮޑަކްޓިވް ގޮތަކަށް. އެއްނު. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާ ކުރުމާއި، ދީނަށް ރުޖޫޢަވުމުގެ ވިސްނުން ގެންގުޅުމާ، ފާފަތަކުން ދުރުވުމުގެ ވިސްނުން ގެންގުޅުމާ، މިއަށޭ އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން ކުރިއަށް ދާން. އެހެންނޫންތޯ؟ ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު ވެސް ހަމަވެއްޖެ. މި ވާހަކަޔަކީ ހަމަ ވަރަށް ބޮޑު ވާހަކައެއް. ހަމަ ދައްކަން އަދިވެސް ބޭނުންވާ އެތައް ބައިވަރު ވާހަކައެއް އެބަހުރި. ނަމަވެސް އަޅުގަނޑު ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމާއެކީ މި ހިސާބުން މި ނިންމާލަނީ. އެންމެ ބޭފުޅުންނަށް ވެސް އަގުހުރި މައުލޫމާތުތަކެއް ލިބިއްޖެ ކަމުގެ އުއްމީދުގަ މި ކަންކަމުގެ އަލީގަ އަޅުގަނޑުމެން ވެސް ޕްރޮޑަކްޓިވް ބަޔަކަށް، ޕްރޮޑަކްޓިވް މުސްލިމުންތަކަކަށް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހުން ލިބިގެންވާ ބައެއް ކަމުގަ ލެއްވުމުގެ އެ ތައުފީޤު ދެއްވާނެ ކަމުގެ އުއްމީދުގަ އެ ދުޢާ ކުރާ ޙާލު މި ޕްރޮގްރާމް ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.